ప్రవీణ్ బ్రో, ఏం ప్రాబ్లం ఉందని వచ్చారు? పికప్ ప్రాబ్లం. ఇంకా పికప్ ప్రాబ్లం అని వచ్చినాం చూద్దామని. అలాగే పొల్యూషన్ గిట్టంగా, ఇంజన్ సౌండ్. కార్బన్ క్లీనింగ్ అయితే స్టార్ట్ చేసినాం కదా, చూడండి. క్లారిటీ చూపి డస్ట్, నా ఫేస్ గిట్టంగా కనిపిస్తలేదు. డస్ట్ కనిపిస్తలేదు. చూసిన ఎలా ఉంది? అనిపిస్తుందా? ఇప్పుడు ఆధార్ ఫోటో చేశారు. ఎట్లుంది? వస్తుంది నేను ఏమంటున్నా, నేను నీ చేయడానికి ఇప్పుడు నీదాన్ని పట్టుకొచ్చి ఎందుకు? ఇది నువ్వు ఆ స్టేటస్ పెడుతున్నావు చూసి బస్సులో ఉన్నాయి. ప్రవీణ్ బ్రో, ఏం ప్రాబ్లం ఉందని వచ్చారు? పికప్ ప్రాబ్లం. ఇంకా పికప్ ప్రాబ్లం అని వచ్చినాం చూద్దామని. అలాగే పొల్యూషన్ గిట్టంగా, ఇంజన్ సౌండ్. కార్బన్ క్లీనింగ్ అయితే స్టార్ట్ చేసినాం కదా, చూడండి.